จะคือกินกระได เด้อ บั้งไฟเด้อ ลูกหลานเด้อ ฟังกันโลดกันได้ บ่ได้เล่นบ่ได้เพี้ยน และแม่นบ่ได้จุดพลาดเด้อ บ่ได้จูดเด้อ บ่ได้เด้อ จูดกับบั้งไฟอยู่ใน นี่เป็นเฉพาะชาวบ้านดงแบก ทั้งองค์กรโยม ทักทายสบายดีพี่น้องป้องปายเบิดสู่ผู้สู่คน มื้อนี้พบกับเฮาอีกแล้วเช่นเก่าเช่นเคย มื้อนี้เฮาก็ยังอยู่เกาะติดอยู่กับทีมงานเสียบั้งไฟพี่น้อง อยู่ในงานบุญบั้งไฟพี่น้อง หรือว่าบุญถวายประตูโขงของชาวบ้านหนองแปนพี่น้อง นี่เฮาก็จะเตรียมเลาะมาทางนี้ เดี๋ยวจะมุ่งหน้าเข้าไปทางทีมงานบั้งไฟพี่น้อง ตอนนี้เขาเจ้ากำลังหาของต้มอาหารสิไปเสียบั้งไฟแล้วพี่น้อง ไปทางใต้วัดละ นอกวัดเนาะ หลังจากที่ไปเฮาก็มาแวะเบิ่งผู้ชายผู้สาวส่ำเล็กส่ำน้อยของชาวบ้านหนองแปนก่อนพี่น้อง ก่อนเข้ามาพี่น้องเบิ่งจักหน่อย สกองเลยพี่น้อง พุ่นเนาะ แซวๆ อันแต่งยาวของยังพี่น้อง หลังจากที่เขาเจ้าแห่เบงแล้ว เขาเจ้าเก็บมาเสียบั้งไฟพี่น้อง แอปมันพี่น้อง สาวส่ำน้อยนะครับ ตรงนี้นะครับ เข้ามาพี่น้องเบิ่งเลย น้อยยกแป้งมือได้ใจตรงนี้เนาะ แอปทะเลทะเลทุกคน หยอกกล้องพี่น้อง สาวเสื้อดำขวัญใจเอฟซีของเราพี่น้อง จะมางานนี้บ่เห็นสาวเสื้อแดงพี่น้อง นี่ตะเล็กๆ น้อยๆ นี่ แก๊งของเราก็มีหลายคนอยู่พี่น้อง เป็นสาวส่ำน้อย ประมาณ 11 12 ปีพี่น้อง หลังจากที่ว่าเฮาหยอกสาวส่ำเล็กส่ำน้อย สาวส่ำน้อย เฮาก็จะเลาะไปเบิ่งทางทีมงานเสียบั้งไฟพี่น้อง จะเลาะขึ้นไปถึงเมืองก่อน เดี๋ยวเฮาจะเลาะอ้อมพี่น้องเบิ่งเลย นี่คนก็มาหลายดีพี่น้อง ที่ว่าเขาเตรียมมาเบิ่งเขาจูดบั้งไฟเนาะ มีหลายบ้านหลายเมืองพี่น้อง มาทางเขตเมืองจอมพรมีบ่ ทีมงานเสียบั้งไฟพี่น้อง หรือว่าเจ้าบั้งไฟเพิ่นก็มา เลาะมาทางนี้ทางนอกวัดก็เต็มยัดเลยพี่น้อง แต่ว่าเสียดาย แต่ว่าสถานที่มันฮ้อนเนาะ เพราะว่าออกไปทางนั้นก็คาฮั้ว แล้วคาทุ่งนาเขาแดง ก็ว่าเขาก็ยันกันอย่างนี้เลยพี่น้อง คนก็เตรียมออกมาแล้วพี่น้อง โอ้ เต็มเลยพี่น้อง แต่ว่าจุยังบ่ออกมา แต่วัดหนึ่งก็ยังอยู่ทางในแน่ แต่วัดหนึ่งก็อยู่ทางใต้พี่น้อง เดี๋ยวเราจะตามลงไปที่ทางใต้เลยพี่น้อง นี่มานี่ผู้แสบผู้สาวส่ำน้อยพี่น้อง หลังจากที่ว่าเขาเจ้าแห่เบงแล้วก็มาเสียบั้งไฟเป็นหมู่กันพี่น้อง หลายคู่หลายคนพี่น้อง โอ้ ทางฮ้านบั้งไฟกับทีมงานบั้งไฟก็ขึ้นนะพี่น้อง เตรียมจะจูดให้พี่ให้น้องให้เอฟซีเบิ่งแล้วบาด นี่ คนผู้แสบผู้สาวส่ำน้อยพี่น้อง มาหลายพี่น้อง รุ่นใหญ่บ่ปานใดพี่น้อง มางานนี่มีแต่รุ่นสาวส่ำน้อย 11 12 ปี พาดกล้องมาให้พี่ให้น้องเบิ่งทางใต้นี่ ทางคลองน้ำก็เต็มยัดพี่น้อง ทั้งฮ่มบังขามแถวหน้าเฮือนของเขาเจ้าก็มีพี่น้องนะ ผู้สาวพี่น้องดึงเข้ามาให้เห็นหน่อยเดียวพี่น้องนะ มานี่ก็มีได้พี่น้อง แก๊งสัตว์สะดำนี่ มานี่มีแต่สะดำพี่น้อง แสดงบ่อยู่แล้ว งานพี่น้องยกมือตะลิตะลิแอปนะพี่น้อง สัตว์สะดำทั้งผู้ทั้งฮ่มหมากขาม เสียดายแต่เฮาดึงกล้องเข้ามา มันบ่เห็นคักปานใดพี่น้อง มันอยู่ไกลประมาณ ไกลเติบพี่น้อง เขาคนชนยอดแต่วัดทางนั้นเนาะ พาดมาทางนี้ไกลพี่ให้น้องเบิ่งคนที่ว่าเขาเจ้ามาเชียร์อยู่ข้างเวทีลำวงนี่พี่น้อง มื้อแลงนี่ก็มีงานขับขันพี่น้อง นี่ ชีวิตบั้งไฟแล้วพี่น้อง ขึ้นไปพี่น้อง นี่ ไปบ้านที่สองพี่น้อง เตรียมกำลังรอจูดอยู่พี่น้อง นี่เขาเจ้ากำลังเตรียมมาจูด รอลุ้นนำกันพี่น้อง สิขึ้นหรือว่าสิลง งานเนี้ย บั้งบ่ใหญ่ปานใดพี่น้อง ประมาณ 4-5 โลเนาะ บั้งน้อยพี่น้อง เฮ็ดแต่แม่บาดนะ เตรียมรอลุ้นพี่น้อง ทางลุ่มก็เต้นยอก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  เตรียมขึ้นแล้วพี่น้อง กันแล้ววิทย์ปุ๊บพี่น้อง เห็นแต่ควันแห้งกล้าออกมาพี่น้อง จากนั้นเราก็เตรียมมาถ่าเบิ่งผู้แสบผู้สาวอีกพี่น้อง นี่ตัดภาพมาทางลุ่ม เตรียมผู้แสบผู้สาวส่ำน้อยกำลังเชียร์นั่น ฮ้อนแฮงบ่ไหวงาน เอาอกอกหัวก่อน แต่มางานนี้ งานอันนี้บ่ค่อยสิเต้นปานใดพี่น้อง เพราะเขาเจ้ามีแต่เบิ่งอย่างเดียว เพราะว่า ทางในก็บ่ได้ตีของตุ้งของขาน แล้วก็บ่ได้เปิดเพลงพร้อมพี่น้อง มีแต่เขาเจ้าพากันเบิ่งอย่างเดียวพี่น้อง เพราะบั้งไฟก็บ่หลายบั้งบ่ได้เนาะ มีประมาณห้าหกบั้งนี่ละ ที่ว่าเขามาจุดที่นี่ก็บั้งใหญ่ก็มีแต่สูงสุดก็มีแต่ 6 โลพี่น้อง 3 โล 4 โล ใหญ่สุด 6 โลพี่น้อง บั้งไฟก็พุ้นละมาจากเมืองชุมพรพี่น้อง ได้ยินเขาเจ้าเว้าว่าซั่นนั่นล่ะ ก็มาก็มีหมู่หลายผู้หลายคนพี่น้องที่มาเตรียมตัดเสียทั้งลมก็ดีทั้งเทิงเตรียมตัดเจนตัดแต่ต้มดินคนดีพี่น้อง